안녕 하니팜 너의 한옥뿐 공감되기 친구 민지야 23년이 밤 안녕 하니팜 너의 한옥뿐 공감되기 친구 민지야 23년도 어느새 여름이 어느새 여름진가들 이구나 벌써 뉴진스에 두 번째 겨울이 오고 있어 하니의 생일쯤에 정말 바쁜 하루를 보내고 있을텐데 그래도 세상에서 가장 행복한 생일 주인공이길 바랄게 생일엔 마음껏 불 먹어도 좋아 라고 20분 남기고 말하고 있네요 즐거울 때도 함께 웃어주고 슬프거나 힘들 때도 늘 옆에 있어줘서 정말 고마워 나도 항상 네 옆에 있을게 이번 겨울에도 우리 다같이 멋있는 무대들 재밌는 추억들 많이 만들었으면 좋겠다 팜 우리 같이 브렛 투어 가기로 한거 꼭 가는거다 약속이야 그리고 난 팜이 웃을 때가 좋다 항상 웃을 일이 가득하길 바라 너의 킹민지가 너의 킹민지가